안녕하세요 패밀리 여러분. 지난번 불프 전에 제가 이런저런 디지털 콘텐츠들을 소개시켜 드렸는데 어떻게 좋은 아이템들 장만하셨나요? 저는 이번에 이런 아이템들을 질렀습니다. 우선 트라이온 디지털에서 제일 갖고 싶었던 인피니티라는 VFX 컬렉션을 장만했습니다. 그리고 비디오 하이브에서는 바로 이 프리미어용 그래픽스 팩, 그리고 시네펀치, 마지막으로 RTFX 제너레이터, 이렇게 3개나 장만했습니다. 이렇게 많이 살 수 있었던 건 물론 불프 할인을 했기 때문이죠. 사실은 미스터 홀스에서 이 이센셜 사운드 이펙트 이걸 살까 말까 정말 고민을 많이 했는데요, 결국은 사지 않았습니다. 왜냐하면 불프인데도 불구하고 할인율이 좀 별로였어요. 그런데 지금은 정말로 안 사길 잘했구나 라고 생각하고 있습니다. 왜냐면요, 바로 오늘 소개해드릴 이 토코 어쨌든 이 프리미어용 그래픽 팩 때문입니다. 이 토코 그래픽은 화려하고 세련된 타이포그래피, 이런 타이틀 모션들도 있고요, 로어 서드라고 하죠, 하단 설명용 자막문, 그리고 콜아웃이라고 하는 이 설명용 꼬리표 같은 것들 있잖아요. 그리고 유튜브 구독, 알림 설정, 좋아요 같은 소셜 미디어류의 꾸미기 툴들, 이런 인스타나 페이스북 소개하는 요소들도 있고요, 심플한 로고 인트로, 그리고 쉐이프 트랜지션, 이런 것들이 제가 다 세어보지는 못했지만 2250개 정도 들어있다고 하네요. 오늘은 이 중에서도 제가 제일 마음에 들었던 몇 가지들을 보여드리려고 합니다. 일단 제가 가장 마음에 들었던 것 하나는 바로 사운드, 음향 효과입니다. 여기에는 음향 효과가 600개 정도 들어있다고 하는데요, 제가 늘 말씀드리지만 이런 게 너무 많으면 오히려 그걸 찾고 어느 걸 쓸까 고민하느라고 효율성이 떨어지거든요. 그런데 일단 여기 음향들은 전체적으로 되게 괜찮은 것들, 필요한 것들만 잘 구성이 되어 있다라는 느낌이었어요. 거기다가 이렇게 보시면 분류가 이렇게 버블, 데이터, 우시, 클릭, 베이스 이런 것들이 쭉 있는데 이게 분류가 되게 잘 되어 있는 것 같아요. 그리고 여기 있는 이 별표시 보이세요? 이게 북마크 같은 느낌의 즐겨찾기인데, 이걸 내가 자주 쓰는 애들, 내가 마음에 드는 내 취향의 애들은 이렇게 북마크를 해두면 이게 한 번에 쭉 보이기 때문에 나중에 이거를 이렇게 여기 있는 거 어플라이 눌러서 이렇게 보이시죠? 적용된 거 이렇게 적용하기도 쉽습니다. 소리를 좀 같이 들어보시면요, 가령 버블은 되게 소리가 부담이 없고 고급져요. 이게 다른 사운드 팩들도 제가 많이 봤는데 좀 전형적인 소리긴 하지만 이렇게 영상에다가 집어넣었을 때 거슬리거나 방해되는 정도의 부담스러운 음향들이 좀 많은 편이거든요. 근데 여기는 그런 면에서 좀 절제되면서도 세련된 소리들이 많더라고요. 데이터 같은 경우도 소리가 안 거슬리죠. 글리치 같은 것들도 이렇게 이뎁스에서 또 이렇게 분류들이 나눠져 있거든요. 이런 걸 보시면서 찾기에도 쉽고 나중에 이제 즐겨찾기 해놓으면 쉽게 쓰실 수 있을 거예요. 카테고리랑 몇 개의 사운드들을 보시면서 느끼셨겠지만 결론적으로 되게 컴팩트하게 내가 정말 유튜브 제작에 쓸만한 것들만 부담 없으면서도 고퀄의 소리들로 채워져 있다. 그래서 매우 제 취향이었습니다. 일단 소리가 되게 마음에 들어서 먼저 말씀드렸고요. 두 번째로 제가 소개해드리고 싶은 강점은 사실은 정말 중요한 건데 이 플러그인의 사용성입니다. 소리뿐만 아니라 다른 것들도 분류가 되게 잘 돼 있는 것들도 중요하고요. 제가 여기서의 사용성이 좋다라고 함은 일단 매우 가볍다는 것입니다. 자, 이렇게 해서 이센셜 그래픽에서 에디트를 해서 이런 식으로 바로바로 바꿔줄 수 있는데, 이런 것도 여기서 바로 변경, 음리고딕으로 이런 식으로 해서 바꿀 수도 있고요, 바로. 그런데 이런 거를 써보면 5K로 돼 있어서 줄여서 써야 되고, 생각보다 매우 가벼워요. 제가 어찌어찌 하다 보니까 여러 가지 좀 이런 플러그인들을 써보게 됐는데요, 이 녀석이 손에 꼽습니다. 그래서 저한테 제일 가볍게 부담 없이 쓸 수 있는 게 뭐냐라고 물어보면 일반적인 이런 요소들을 쓰는 거는 이 토코 그래픽 팩을 쓰고, 그 다음에 트랜지션에 있어서는 바로 이 미스터 홀스의 프리미어 컴포저에 있는 트랜지션, 이걸 추천합니다. 얘도 엄청 가볍거든요. 세 번째 강점은 아까 음향을 설명드리면서 살짝 말씀드렸지만 여기 있는 재료들이 유튜브 영상 제작에 상당히 잘 맞는 요소들이라는 겁니다.
아까 소리 같은 경우도 뭐 버블이나 데이터, 우시, 클릭, 글리치, 노티피케이션 뭐 약간 이런 식의 소리들에 초점이 맞춰져 있다 그랬잖아요. 뿐만 아니라 이렇게 소셜 미디어 이런 데 들어가 보면 되게 예쁜 좋아요, 알림 설정, 구독하고 알림 설정까지. 그 다음에 이제 인스타라든지 다른 것들 많이 하시면서 유튜브에서 같이 보여주시는 분들은 여기 있는 인스타, 트위터, 페북 뭐 이런 것들 주소 보여주는 것들 활용하시기에도 좋고요. 그리고 저는 이런 것도 많이 쓸 것 같아요. 이거는 프리미어고, 이거는 애프터 이펙트고, 이거는 포토샵이고, 이런 거. 자잘하게는 녹화하고 있는 UI. 어쨌든 이런 것들이 소소하지만 유튜브 영상 제작에 상당히 최적화되어 있다라는 느낌이었습니다. 하지만 당연히 여기에도 몇 가지 꼭 유의하셔야 될 점이 있는데요. 여기 있는 트랜지션은 이제 이런 면, 어떤 색 이런 것들로 되는 일반적인 트랜지션이 아닌 트랜지션이라는 거, 그리고 이 되게 멋진 타이포그래피들 이런 것들이 프리뷰로 봤을 때는 정말 멋있는데 이게 영문 텍스트를 기준으로 된 것들이에요. 그러다 보니까 한글로 바꿨을 때는 여기서 보던 거랑은 느낌이 좀 다를 수 있어요. 이걸 한글로 바꾸고 내가 원하는 폰트로 바꾸면 이제 좀 레이아웃이 깨지는 것들이 생기거든요. 그래서 이 레이아웃을 조정해 주는데 아무래도 손이 좀 많이 갈 거예요. 그리고 이 로고 인트로 요거 같은 경우에는 제가 프리뷰만 싹 봤을 때는 야 진짜 멋있다, 이것만 해도 본전 뽑겠는데 약간 이런 기대를 했었는데요. 실제로 해보니까 지금 여기 있는 것들이 보시면 요 엔바토 요 로고 있잖아요. 이게 다 단색으로 돼 있어요. 지금 이렇게 색깔이랑 모양이 다 있는 거를 골라서 한번 해볼게요. 자, 그럼 여기에는 색깔이 이렇게 나오지만 실제 로고에서는 이렇게 형태만 잡히게 돼요. 로고 인트로에 대해서는 너무 기대하지 마시고 구매에 참고하시기 바랍니다. 자, 이런 식으로 2250개의 요소가 있다고는 하지만 특히 이제 한글을 사용한다든지 또 내 로고나 여러 상황에 따라서 이걸 완전히 다 활용하지 못할 수도 있다라는 거 꼭 참고하셔야 될 것 같습니다. 그럼에도 불구하고 내가 무슨 영화나 그런 영상을 만드는 게 메인이라기보다는 유튜브 영상을 만드는 게 메인이다. 말이 좀 웃기지만 유튜브용의 유튜브스러운 영상을 만드는 게 이제 메인인 영상 편집자라면 시간을 절약하면서도 퀄리티를 높일 수 있는 한번 사용해 볼 만한 기본 팩으로 정말 무난하고 가성비도 뛰어난 제품이라고 생각합니다. 가격은 프리미어 프로용 레귤러 라이센스 기준으로 59불이에요. 우리 돈으로 이제 6만원대 정도가 나오는데 이 레귤러 라이센스는 유튜브 채널이 한 개면 거기에 들어가는 이제 모든 영상에 무제한으로 사용할 수가 있거든요. 한 개 채널 기준으로는 평생 이제 무제한이나 마찬가지니까 가성비 측면에서도 매우 훌륭하다고 생각됩니다. 비록 지금 세일을 안 하고 있기는 하지만 그래도 이 가격에 이 정도 제품이라고 하면 정말로 후회 안 하실 것 같습니다. 저는 아마도 지금까지 지른 모든 아이템들 중에서 이거를 아마 80-90% 비중으로 사용하게 되지 않을까 싶습니다. 그 정도입니다. 자, 어쨌든 이렇게 쇼핑이 중요한 게 아니라 이런 것들을 가지고 멋진 영상을 잘 만드는 게 더 중요한 거니까요. 저는 이제 이런 것들을 잘 활용해서 앞으로 더 좋은 영상을 가지고 여러분들께 찾아오겠습니다. 그럼 다음에 또 만나요. 페빠!